ও দেখো, কত টেকার কাম করাইছি বা। বহুত টেকা রোজগার অইয়া আছে। বন্ধু, আর জিও করে কিতা করতাম? খানি তো বড় বালা খাওয়াইছো। না রে বা, ইটা তোমার লাগতর খানি উনি নাই। খানি অইছে, আর আগুয়াই দেওয়া লাগতো না, আর পারবা। আমি আর যাইতাম পারমু, জিও করো। খানিটা বড় বাম্পার খানি অইছে, খুব বালা করি খানি খাইছি। আর আগামী কাইল আমার নিমন্ত্রণ তোমার। আর ইটা তুমি কষ্ট করতায় কিতা লাগি? না, না, তোমার এনে খাওয়াইছো, ইটা আমরা বন্ধু লাইলে অইলে পাতলা অইছে। ইখান তো ঠিক আছে, বিদেশ বাড়িত থাকি করতে গিয়ে মানে পাতলা পাতলা, যত আইমু যাইমু তো ঘন অইবো। অয়। ঠিক আছে, আমি কাইল আইবা, এর বাদে তুমি যাইবা, তোমার ডেটর সময় যাইবা। কাইল মোটামুটি মিস করিও না আমার। আচ্ছা, অইবো। আর যাও। তে আমি যাই আর কি। হ্যাঁ। ইটা নিজে কলর খানি খাবাইলাম। ইটা খানি বেশ বালা অইছে। বহুত বালা অইছে। খানি বহুত পেট ভরিয়া, এখন তো পেটো বেদনা করে বুঝে না কিতা। না, ইটা নিজর যতখান তৌফিকে বেরছে, ততখান খাবাইছি। তুমি হুদ্দা আমারে ই কষ্ট তুমি করলায়। না, ইটা কুন্তা না, যে অইছে যাবার কেমন দেরি? না, ও সপ্তাহ তো যাইবোগি, সোমবারে যাইবোগি। ও। কিতা হেরো শুনলাম দুখ একটু আরাম অইছে নি? সিমি সিমি বেদনা করে কোনো সময়, ও তোমার চকিত আছি, ও পেটো বেদনা, ও মনে মনে পেটো বেদনা এগো করে, কোন বেড়াত পড়িয়া। ও। তে তো সোনোগ্রাফি করাইছিলেন, ডাক্তার দেখাইছো নি আবু? ও তো জবর নাই, ও তাহলে তো করাই আর না। ও, আচ্ছা, ঠিক আছে। খুব পেটো বেদনা করের বুঝা যার এখন। পেটো বেদনা করের নি? বেদনা ট্যাবলেট আছে নি, খাওয়াইতাম নি? খাবাইলে খাবাও এগু। হায় রে, পেটো বেদনা। ধরো, ধরো, ট্যাবলেট একটু খাও, ট্যাবলেট একটু খাও। উঠো, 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 বন্ধু, উঠো। দেখি আমি ট্যাবলেট আনি। উড়ালায় যদি পেটর চেইন এগু, চেইন দিলিতা না নি, অত কাম কষ্ট করলা যখন, চেইন যদি দিলতা, ও চেইন তার মানে খুলিয়া পরে দিলাম মানে, যা পেটো বেদনা করে রানি। ধরো, ধরো, ট্যাবলেট একটু খাও। ইস। আমি আরো নিমন্ত্রণ আইয়া আরো যন্ত্রণা করলাম নি। না, যন্ত্রণা নাই, পুরো বেড়াছেড়া, বেড়াছেড়া যার আর কি। ইস, খুব পেটো বেদনা করে রে, হায়। বেতালা বেদনা ধরছে নি? ওরে বাবা। ইস, বন্ধুরে লইয়া এখন ডাক্তার অফিস যাওয়া লাগবো, উপায় নাই। আমি আরো যন্ত্রণাত পড়ছি। আরে, আরে। একদম লো, আমি ডাক্তার কাছে লইয়া যাই। ডাক্তার কাছে লইয়া যাই। বুঝা যায় না রে। দেখি, উঠো, বন্ধু, উঠো, আমি, উঠো। উঠো। তুমি আরো কষ্ট করে যাই রে বউ। উঠো, গঙ্গিত উঠো, গঙ্গিত উঠো। গঙ্গিত উঠো। ডাক্তার কাছে লইয়া যাই। ইস, আমার পেট ফাড়িলা। হায় রে, পেটো বেদনা রে। আমার রুগী বেতালা সিরিয়াল। ইনো দেখলায় নি, 105 জন মানুষ আছইন সিরিয়াল। ও রে বা, এখন আমার ইটা তো ইমার্জেন্সি রুগী, তোমার হেরার লগে তো জিও করলে অইতো না, হেরা মোটামুটি রুগী আছে। ওই বেটা, তোর আর রুগী সুগী নাই নি, আমার জান যাক ভাই, 110 আর 15। ই দুই আঙ্গুল কিতা? ওটা ও জানো না নি? না। টেকা 200 দেও তো তোমার রুগী দিলাই আগে। আমার টাইম আমার 200 টেকা তোমারে কিতা লাগি দিতাম? ডাক্তারে দিমু গিয়া। আমারে দিতে লাগবো, এখন আমি রুগী দিতাম আগে না নি। তুমি আর পয়সার কাম নাই। আচ্ছা, জিও করো, 200 টেকা নেও কি? আর আচ্ছা, সবাই আর দিবা, আমি, আমার তো আগে দেও, আমার বন্ধু মরি যা। তোমরা মাথা রাখো। তোমরা মাথা রাখো। হায় রে, পেটো বেদনা রে। যাও রে বা, আমার সিরিয়াল রুগী, তো তোমার সিরিয়াল, সিরিয়াল। ওই! আরে, কত বেয়াদব রে বেটা, বুঝবা রে। তোমার মনে মরি যিতাম নি পেটো বেদনা, তুমি বিয়ান্দাজ কইরায়। তুমি বেটা না, আমার অনলাইনের ওখানে আবার শেষ হইছে না। তুমি অনলাইনের তো বাদ দেও, এখন আমার রুগী তো বেতালা সিরিয়াল আমার রুগী। তো জরুরি অনলাইনের ওখানে দেখা হবে। ও রহিম ভাই, ও রহিম ভাই। জি ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আছইন নি আপনে বাড়ি? জি ভাই, বালা। আইলাম আপনার লাগাল পাইতাম করি। আচ্ছা, কিতা কউক্কা? আমার সীমা নাই, আমার বন্ধু। আচ্ছা। ইটা বেতালা অসুস্থ। হ্যাঁ, তো বিষয় কিতা? আমার এখন টেকা লাগে 2.5 লাখ রে বাবা, কিন্তু তুমি কুনু কালে দেও, আমার বন্ধুগু বাঁচাই। আরে বাবা ভাই, 2.5 লাখ টেকা, 2.5 লাখ টেকা রে বাবা ভাই, আমি দিতাম পারতাম না। আমি বুধবার এত চলাফিরা এটা কুনু সুরত রে বাবা ভাই। বড় ইমার্জেন্সি রে বা, আমার জিও। আচ্ছা, কিতা হইছে, কিতা হইছে বন্ধু? পাথর হই গেছে কিডনির। এখন আচ্ছা। ইগু বলে ইমার্জেন্সি, বড় বলে হই গেছে। বড় হই গেছে। বড় পাথর হই গেছে, বলে ইমার্জেন্সি অপারেশন করানি লাগে। করানি লাগে। ও। তে তুমি ভাই দেখো, এমন তুমি তোমার দোস্তর লাগি তুমি পয়সা খুজারায়। নাই রে ভাই, এখন তো আমার গেছে নাই, না অইলে। আচ্ছা, অন্য ভাই দেখো রে ভাই, আমার গেছে নাই না, তোমারে দিয়া সাহায্য করলাম। আচ্ছা রে ভাই, আর আমার এখন আর সময় নাই, আমি যাই আর কি। আচ্ছা, তে যাও। দেখি গিয়া অন্য ভাই। বড় ভাই সাব, কিতা অইছে রে? আমারে টেকা 2.5 লাখ দেও। টেকা তো আমার গেছে নাই, তোরে যেতা তো পড়াইয়া আর শুনাইয়া, তুই টেকা দি কিতা করতে, অত টেকার কামে পাইছো? আমার এখন বন্ধু এগুর লালা বড় ইমার্জেন্সি অপারেশন করানি লাগে, আমার টেকা 2.5 লাখ লাগে। বাবা, আমার গেছে এখন টেকা পয়সা নাই। কিওর তোমার টেকা রইতো না, টেকা আমারে দেও 2.5 লাখ। টেকা নাই তো, তোরে নি পড়াশোনা হবানো সারা দিলাইলাম নি। তোমার টেকা আছে আসলে তাই না? তুমি এক কাম করো, টেকা নাই। আমার ভাইর যেটা জমিন পাইমু বাট, বাটর লগে তো আমার 2.5 লাখ টেকা তুমি জমিন বাদে নিবায় গি বাটর সময়, আমার টেকা এখন 2.5 লাখ দেও। পয়সা দিবে তো? আমার 2.5 লাখ টেকা জমিন নিবায় গি, পয়সা দিতাম পারি না, দিনর মাত আছে নি। তে চল, আয়, বড় আয়। বন্ধু, হ্যাঁ? চলো একবার যাইতাম, আমার তোরা টেকা অগুন নিয়া এক জায়গা জমা দিয়া আই গিয়া। জমা তো দিতে, আমার পেটো বেদনায় কি বড় সেতার রে বা, বড় আচ্ছা, অইবো। ইটা আর খুব দিন কষ্ট করা লাগতো না। ওখান কইয়াও যে বাতানিত লাগি যায়। আর কেন নিতায় রে বো? না, ও তো আইছি, ও তো জমা দিলে আইতাম। ইতা মজবুরিত পড়িয়া বন্ধু মারিয়ার, ইতা রাগ করিও না, মনো কিছু ধরিও না। মানুষ বেশে পড়লে বহুততা করইন। আমি পইলা বাঁচি গিয়া, এর বাদে যেতা। মনে কয় শেষ বে। বড় জোরে মারি দিলাম না কিতা? কাম আমার অই গেছে, আর যেতা করো, বন্ধু আর বই নারি। কিতা রে বা লিটন? না, তোমার তো কিছু চাইয়া লগ তুকাইয়ার আমি পাইয়ার না। সেদিন যে তুমি তোমার ও যে দুস্তরে লইয়া গেছলা, হ্যাঁ। ঘটনাটা কিলা, কিলা তোমার দুস্তরে মারছো? ঘটনা তোমারে কইতাম কিলা, আমরা 10 জন তো আমরা বাড়ির থাকি বারাইয়া যাবাত লাগছি এক জাগাত। আন্দাইর আন্দাইর ভাব ধরিলিছে, আর তিন চাইরজন মানুষ বুঝাইলাম ওবা থাকি আইরা। আচ্ছা। আমার সামনে থাকি তারে খে বাড়ি মারছে, বাড়ি শব্দ পাইছি যেমনে, আমি মূল অসুখ আলা বেটা, আমি কুকরা কুকরা অইয়া আটিয়ার, আমি যেমনে দৌড় দিছি ওবায়, আর কইতাম পারতাম না বাকি বাজু। হায় রে বা, কিতা কইতাম। আমার গেছে তোমার দোস্ত গেছে, মানে, টেকা 2.5 লাখর লাগিয়া। হ্যাঁ, ইখান তো আমিও জানি, পয়সা তান জেবো আছে। ও, টেকা 2.5 লাখর লাগি গেছে, গিয়া কইছে, "আমার দোস্তর অপারেশন করাইতাম রে বা, ওলা, ওলা।" আমি কইলাম, "রে বা, আমিও গরিব মানুষ, আমি চলতাম পারিয়ার না। আর টেকা 2.5 লাখ আমি তোমারে কান্তনে দিতাম। তোমার অপারেশনর লাগিয়া টেকা 2.5 লাখ দিয়া তোমার দোস্তে, ও, তার ভাইর গেছে জমিন, মানে, বাটো যা পায়, এতনে 2.5 লাখ টেকার জাগা ভাইরে দিয়া, মানে, ও হে টেকা লইয়া তোমার অপারেশন, টেকা অগুন জমা দিছে।" আচ্ছা, যাক, ভাই, বার অই গেছে, আমি যাই গিয়া, হ্যাঁ? ও না, ঠিক আছে। ইস, বন্ধুয়ে যেন আমার লগে অতখান করবা, আমি ইখান তো কল্পনাও করতাম পারতাম না। হায় রে হায়। হায় রে হায়, বন্ধুর লগে, বন্ধু আমার লগে অতখান করলা, আর আমি বন্ধুরে বাড়ি মারলাম।